코 꼬리는 소리가 아니라 산소 부족 신호예요. 잠드실 때 코에서 컹, 콜, 드렁 소리가 반복되나요? 이건 단순한 피곤함이 아니라 기도 공간이 좁아졌다는 신호. 나이가 들면 목 주변 근육의 긴장도가 떨어지고 수면 중에는 기도가 쉽게 눌리면서 공기 흐름이 불규칙해집니다. 이때 발생하는 진동이 바로 콧골이에요. 문제는 소리 자체가 아니라 이 과정에서 산소 공급이 줄며 깊은 수면 단계가 계속 깨진다는 점입니다. 그래서 아침에 일어나도 개운하지 않고 입마름, 두통, 가슴 답답함 같은 증상이 이어지는 겁니다. 밤새 뇌와 심장이 제대로 쉬지 못한 것이죠. 이 상태가 지속되면 혈압 변동이 커지고 심장 부담이 누적되어 피로 회복력이 떨어집니다. 밤마다 몸이 회복 모드로 전환되지 못하는 거예요. 콧꼬리는 방치하면 반드시 피로가 쌓입니다. 잠들기 전 목, 가슴 호흡을 천천히 열어주고 옆으로 눕는 습관부터 시작해 보세요. 작은 조정이 수면의 질을 눈에 띄게 바꿉니다.